ចាប់ប្រិមិត្តសម្រាប់អវៈនេះគឺជាអវៈដែលយើងនឹងអានរឿងរបស់ប្រិមិត្តដែលគាត់ផ្ញើមកកាន់កម្មវិធីរបស់យើងប្រិមិត្តពីរូបជាសង្សារនឹងគ្នាដែលដល់ចំណុចមួយបែកបាក់គ្នាពីឆ្នាំក្រោយមកអ្នកទាំងពីរជួបគ្នាឆ្លងគ្នាវិញស្នេហាលើកនេះគឺកាន់តែស្វីតលើសដើមថ្ងៃមួយគាត់ទទួលបានទូរស័ព្ទដៃមានគេខលមកចង់ដឹងថាជារឿងអ្វីគឺខ្ញុំបានតេតងគេរហូតដល់ឆ្នាំ2019ពួកយើងក៏បានបែកគ្នាដល់ឆ្នាំ2021ខ្
quạt. Vì thọ confession, nó mới chôn lúc nẹ đòi. Gain Super, phần lật đòi chôn chết à là mong. Chúi chung anh, còn rất bị phúc lô. Đôi cổ, chúi bông răng propon cà phì rinh cái, nâng propon rồng lia à hà. Đôi cổ, con căn tay đang mồm, cả áp vọt căn tay bánh lênh. Rami Campuchia, Premium Draft, Rú Chịt, Sro Bông Phật. Hạ Nô Mạn, Sra Bia Cô Nập Hiệp Khúc. Vì sao là hiệp group bill?